안녕하세요. 기분 좋은 소다입니다. 실시간 켰소다. 야야, 너 뭔 일 있음? 왜 그럼? 어? 혹시 그거 너가 학교에 가져왔던 그 빨간색 지갑이야? 너희 아빠가 출장 갔다 사오신? 근데 그 지갑이 언제까지 있었어? 야, 그럼 체육 시간에 안 나온 애가 범인이 아니야? 맞다, 서아. 서아가 앞으로 교실에 있었잖아. 야, 잠만 기다려봐. 안녕. 너가 서아 쌍둥이 언니 서아지? 그게 아직 확실하지는 않지만 내 친구 지갑이 체육 시간에 사라졌는데 그때 서아가 교실에 남아있었어서. 혹시 서아가 집에 가져온 새 물건 없어? 이거 사랑이 거 맞는데? 야, 내가 사진 보내줄게. 그냥 혼내는 것보단 그래 서아야, 우리 복수 좀 도와주면 안 될까? 고마워. 너 어쩌고저쩌고 블라블라블라 이걸 해줘. 오케이, 그럼 내가 서아 부를게. 안녕. 말을 더듬는 거 보니까 너도 양심이 있구나. 증거는 내가 보여줄게. 지금 네 폰을 봐. 메시지가 와 있을걸? 아니, 증거는 더 있지. 응, 안녕. 고마우면 다음에 간식 사. 아무튼 여러분, 저 학원 가야 돼서 실시간 끌게요. 안녕하세요. 학원 갔다 온 소다입니다. 실시간 켰소다. 오, 진짜? 땡큐. 빨리 내봐봐. 알겠어.
아까 답이 2개라고 했었지? 모르겠는데. 어? 아, 그 2개, 열린 사과가 2개라고? 1층에는 사과가 있어. 2층에는 바나나가 있어. 3층에는 수박이 있어. 2층? 2층에는 바나나 있다고 하지 않았어? 응? 왜? 틀렸어? 너가 2층에 바나나 있다고 했잖아. 아. 와, 뭐야. 너 나 놀리려고 이런 문제 낸 거지? 치. 아, 빨리 나가. 심심한데. 안 불렀지만 잘 왔다. 잠깐 등장인물 소개를 하자면 민호는 5살 때부터 친했던 엄친아입니다. 내가 부른 거 아니야. 제가 온 거임. 아우. 아, 진짜 우리 오빠 같아. 아, 왜 들어와? 나가. 도대체 오빠가 뭐가 대단한 건지 남자들은 이해를 못하겠단 말이야. 킁킁. 무튼 오랜만에 만나서 즐겁지 않았고 다음에 또 보지 말자. 지금 밤인데 잘 자지 마. 아쏘리엄? 이 사람 소개를 하자면 거실에서만 저희 오빠 역으로 나옵니다. 실제로 저는 오빠가 없습니다. 이러면 니과 같이 이소은이고 앞에서 봤던 것처럼 저희가 아주 싫어합니다. 장난을 많이 쳐서. 어쨌든 이소은 역은 많이는 아니겠지만 가끔씩 오빠 역으로 나올 거예요. 오늘 첫 등장이고요. 아, 맞다. 여러분, 저 너무 오랜만이죠. 거의 제 채널에 신경을 안 쓴 것 같네요. 너무 죄송해요. 이 영상 다음에도 시간이 오래 걸릴 것 같네요. 요즘 편집 시간이 급격히 줄고 제 폰도 말을 안 들어서. 아, 근데 지금 저 영화관 끝났어요. 너무 좋아요. 여러분, 수학 영어 중에 뭐가 더 좋나요? 저는 수학이 더 좋답니다. 영어는 제 취향이 아닙니다. 제가 다른 나라 언어를 싫어하는 것 같아요. 그럼 이만 실시간 끌게요.